ตอนแลงใกล้ค่ำ ตะเว็นใต้ใกล้ตกมื้อนี้ผู้ข้ามาบริเวณสะพานพี่น้อง สะพานท่งไฮ่ท่งนา อยู่บ้านนาตาล ตำบลนาตาล พื้นที่ของตำบลนาตาลตรงนี้มีใบเสมานาตาลบริเวณนี้ ไล่กันไปนี่สิเป็นใบเสมานาตาล นี่คือเป็นสะพานพี่น้อง เพิ่นเฮ็ดสร้างไว้ตอนสมัยผู้ใหญ่เวทผู้ใด เพิ่นยังเป็นผู้ใหญ่บ้านผู้ใด เพิ่นสร้างเพิ่นแปลงไว้ได้สะพานไม้ สะพานไม้อันนี้ ย่างธรรมดามา พุ่นละย่างมาแล้วก็มานี่ดังโค้งมานี่ดังนี้ มานี่แล้วก็พุ่นละ เข้าไปเบิ่งใบเสมานาตาล ไทบ้านนาตาล ตำบลนาตาล เฮ็ดคักเด้ สะพานไม้ สะพานไม้ สร้างแปลงโดยสมัยผู้ใหญ่บ้านและผู้ใหญ่นิเวศ บ้านนาตาลนะ เพิ่นเป็นผู้สร้างผู้แปลงอันนี้ สมัยเพิ่นดำรงเป็นอันผู้ใหญ่บ้าน ตอนนี้เพิ่นเกษียณแล้วล่ะ แต่ว่าเหลือแต่อันประวัติเพิ่นเนาะ สร้างแปลงไว้ นี่ผลงานของท่านผู้ใหญ่เวทได้สร้างแปลงบันไดนี่พี่น้องนี่ ตอนแลงใกล้ค่ำ ตะเว็นใกล้ตกมื้อนี้ ผู้ข้าปานทองคำพาชม พามาเบิ่ง พามาชมสะพาน ไปเบิ่งใบเสมานาตาล บ้านนาตาล ในทางหน้าก็มีต้นตาลได้สองต้น โพ้น โห ไกลๆ โพ้น ต้นตาล ต้นตาล สมกับชื่อบ้านนาตาล มีต้นตาลนี่พี่น้องเอ้ย นี่คือเป็นภาพบรรยากาศตอนแลงใกล้ค่ำได้ ตะเว็นใกล้ตก มามื้อนี้เขาเจ้าแล้วไฮ่แล้วนาเลยพี่น้อง บ่ข้าวบ่มีได้ เหลือแต่ตอเฟืองพี่น้องเอ้ย ไฮ่นาเขาเจ้าแล้วได้ มามื้อนี้บ่เห็นได้ข้าว ตอนมาช่วงนั้นผู้ข้ามาถ่ายกกข้าวผมนะ ข้าวกำลังสุกช่วงนั้น แต่มามื้อนี้เขาเจ้าแล้วมาแล้ว นี่ก็คือเป็นภาพบรรยากาศท่งไฮ่ท่งนาเขาเจ้าล่ะนี่ มื้อนี้ผู้ข้าปานทองคำพาชม พามาเบิ่งตะเว็นใกล้ตกสวยงามไป อยู่บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยเนาะ ผู้ข้าปานทองคำพาชมนี่ สิไปทุกที่ประเด็นได้ พาพี่น้องไปเบิ่งหม่องนั้นนี่ เทื่อก็เข้าถ้ำเข้าเหว หรือว่าไปงานฟ้อนรำหม่องนั้นหม่องนี้ได้ นี่ สิบ่ยุติหม่องเก่าได้ คลิปปานทองคำพาชมไปทุกที่ทุกแดนพี่น้องเอ้ย มื้อนี้พามาเบิ่งสะพานพี่น้อง มื้อนี้พามาเบิ่งสะพานสวยงาม สร้างโดยผลงานของท่านผู้ใหญ่นิเวศ บ้านนาตาล ตำบลนาตาล เพิ่นสร้างแปลงคักได้ ผู้ใหญ่เวทสร้างแปลงสะพาน สะพานเนี่ยนี่ ผู้ข้าปานทองคำพาชมเลย เอาภาพบรรยากาศสะพาน บ้านนาตาล ตำบลนาตาล มาเบิ่งมาชม บางคนเพิ่นย่างก่อนนะผู้ บางคน คนบางความเพิ่นย่างก่อนนะ ผู้ข้าอยู่ทางหลัง ว่าง่ายอยู่ทางหลังได้ ทีมงานได้ไปใส่ก็บ่ได้ปะเดี๋ยวได้ ไปนำกัน ผู้บางคนเพิ่นย่างไปบ่ได้ผม